60 이렇게 해가지고 이게 몇 콤마 몇을 지날 때? 3,3을 지날 때야. 3은 3의 3승 마이너스 n이네. 맞지? 그래서 n은 얼마? 27 마이너스 3이니까 뭐? 24. 맞지? 24면은 경계점에 포함이 되는 거 아니야. 그래서 어디까지? 23까지 가능한 거지. 24는 24가 되어버리면 여기 3,3은 지나잖아. 그럼 이것도 포함이 되는 거거든. 그러면 안 될 거 아니야. 그쵸? 그래가지고 이렇게 되면 23개에서 8개 빼면 되니까 15개가 답이 됩니까? 답이 15. 틀리면은 조금 우리가 뭐 놓친 게 있을 것 같기는 해요. 이게 몇 번? 60번. 답만 보면은 3의 60번. 16개. 16개. 뭐 개수를 내가 잘못했나? 보자. 9. 아, 이것도 몇 콤마 몇을 지날 때? 2,1을 지날 때라고 생각을 해야 되네. 이걸 지날 때가 아니라 여기가 2,2를 지날 때가 뭐야? 딱 걸리는 거지. 우리 이거 생각을 해놓고서 이건 왜 그렇게 생각 안 했나? 맞지? 그러니까 2,2를 지날 때. 그러면 2는 3의 제곱 마이너스 n이니까 n은 7부터네. 그러면 9가 아니라 7, 8, 9, 7, 7? 7? 조심해야 돼. 7이라 2,2라고 하지만은 그렇게 되면은 안 돼. 여기 2,1을 지날 때야. 2,2가 아니라. 2,2를 지나면 이렇게 올라간단 말이야. 그러면은 하나, 두 개밖에 안 되잖아. 그러니까 어떻게 지날 때? 여기 2,1을 지날 때. 미안해. 2,1을 지날 때 해야지. 8. 됐지? 그래서 16개가 답이 되겠습니다. sorry. 그래서 이거는 몇 콤마 몇이 지날 때? 2,1을 지날 때. 그래야지 하나, 둘, 셋, 4개 들어갈 거고. 여기는 신경 쓸 필요가 없어요. 여기만 맞추면 대칭이 되니까. 그리고 몇 콤마 몇이 지날 때? 3,3을 지나기 바로 직전까지. 이렇게 따지면 되는 거예요. 그러니까 사실 많이 틀릴만한 문제지. 왜 틀리게 되지? 이걸 따지다 보면 이런 걸 조금 더 신경 써서 풀어야 되거든. 나도 이거 지금 거의 처음 푸는 문제라서 기억이 안 나, 사실. 이런 문제도 풀다 보면 너무 많아서. 됐니? 큰 문제 없죠? 자, 그러면은 일단 수학원 문제 풀어야 될 거는 우리 마무리가 된 것 같습니다. 수학 2로 갑시다. 수학원 문제 이거 풀이한 거는 편집해서 올릴 때는 잘리고 수학 2로만 들어갈 겁니다. 당연히. 알겠죠? 자, 우리 저번 시간에 그래프 문제까지는 다 했었습니다. 맞죠? 그래프 문제에서 혹시 질문 있습니까? 일단 우리가 풀기는 어디까지 풀어오라고 했냐면 38페이지까지 다 풀어오라고 했어. 즉 연속점까지. 즉 함수의 극한 쪽에서 질문이 있으면 질문부터 받겠습니다. 풀어줬으면 하는 문제. 많을 텐데. 81번. 질문이 나와야지. 또 81번 별표 엄청 중요합니다. 또 83번 괜찮습니까? 80번. 자. 80번 해드릴게요. 80번, 81번 또 없어?
83번 괜찮아? 84번하고? 괜찮으니까 질문 안 한 거겠지? 81번만 풀겠습니다. 설마 혹시 선생님 솔직히 다 못 풀어서 질문 안 해요, 손? 그럼 83, 84는 안 풀어서 솔직히 질문을 해야 될지 잘 모르겠어요, 손. 할게. 알겠지? 82는 해보시고 83, 84는 중요하거든요. 근데 미안한데 쌤이 오늘 비빔면도 먹고 매운 걸 좀 먹어서 그런가 배가 좀 아프다. 잠깐 한 5분만. 알겠지?